الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲގެ ޝަރްޙުއް ސުންނާ އޭ ކިޔުނު ޢަޤީދާ ފޮތުގެ ފިލާވަޅުތަކުގެ ތެރެއިން މިއަދުގެ ފިލާވަޅަކީ، قال رحمه الله تعالى: واعلم أن أرواح الشهداء في حواصل طير خضر تسرح في الجنة. ދަންނާށޭ، ޝަހީދުންގެ ރޫޙުތައް ވަނީ ސުވަރުގޭގެ ތެރޭގައި އުދުހި އުޅޭ، އަދި ޢަރުޝީގެ ދަށުގައިވާ ވޮށްކޮޅުތަކުގައި ތިރިކޮށް އުޅޭ ފެހިކުލައިގެ ދޫނިތަކެއްގެ ބަނޑުދަށުގައި. وتأوي إلى قناديل الجنة تحت العرش تسرح الجنة، وأرواح المؤمنين تحت العرش، وأرواح الفجار والكفار في بئر برهوت وهي في سجين. އަދި މުއުމިންތަކުންގެ ރޫޙު ވަނީ ޢަރުޝީގެ ދަށުގައި، އަދި ފާޖިރުންނާ ކާފިރުންގެ ރޫޙުތައް ވަނީ ބަރުހޫތޭ ކިޔުނު ވަޅުގައި، އެތަން ވަނީ ސިއްޖީންގައި. އަދި އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ މި ޛިކުރު ކުރައްވާފައިވާ ވާހަކަތަކުގެ ތެރޭގަ މި ހިމެނެނީ ޣައިބުގެ ތެރެއިން ހިމެނޭ ރޫޙާނީ ޢާލަމުގެ ވާހަކަތަކެއް. އަޅުގަނޑުމެން މުއުމިނުތަކުންނަކީ ޣައިބަށް އީމާން ވުމުގެ އަހުލުވެރިން. ﷲ ތަޢާލާ އެފަދައިން މުއުމިނުތަކުން ޛިކުރު ކުރަނީ، الذين يؤمنون بالغيب، އެބައިމީހުންނަކީ ޣައިބަށް އީމާންވާ ބައެއްގެ ގޮތުގައި. އެހެންވީމަ، ޣައިބުގެ ތެރެއިން މިހިރަ ކަންކަމަށް މި ނަން މިދެނީ ޣައިބޭ މި ދެން ކިޔަނީވެސް އެއީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ޙިއްސުތަކަށް، ލޮލަށް ނުވަތަ އަޅުގަނޑުމެންނަށް އަތްލާ ބެލެން ނެތް ކަންތައްތަކަކަށް. އެހެންވީމަ، މި ކަންތައްތަކުގެ މައްޗަށް އަހްލުއް ސުންނަތި ވަލް ޖަމާޢަތުގެ ޢަޤީދާގެ ތެރެއިން ހިމެނޭ މުހިއްމު ބައެއް ކަންތައްތައް މިތާގަ ބަޔާންކޮށްދެއްވަނީ. އޭގެ ތެރެއިން އެއްކަމަކީ ރޫޙުތަކުގެ ވާހަކަ. ޝަހީދުންގެ ރޫޙުތަކާ، މުއުމިނުންގެ ރޫޙުތަކާ، އަދި ފާޖިރުންނާ ކާފަރުންގެ ރޫޙުތަކުގެ ވާހަކަ. އަލްއިސްރާ ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، ويسألونك عن الروح. އެބައިމީހުން ކަލޭގެފާނާ ސުވާލު ކުރައްވާނެ އައްރޫޙާ ބެހޭ ގޮތުން، ރޫޙަކީ ކޮބައިތޯ؟ قل، ކަލޭގެފާނު ވިދާޅުވާށޭ، الروح من أمر ربي. ރޫޙަކީ ތިމަން ކަލޭގެފާނުގެ ވެރި ރައްބު ތަބާރަކަ ވަތަޢާލާ އެނގިވޮޑިގަންނަވާ ކަންތައްތަކުގެ ތެރެއިން ހިމެނޭ ކަމެކޭ. وما أوتيتم من العلم إلا قليلا. އަދި ޢިލްމުގެ ތެރެއިން މަދު މިންވަރެއް މެނުވީ ތިޔަބައިމީހުންނަށް ދެއްވިގެން ނުވޭ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތަނަވަސްވެގެންވާ ޢިލްމުން ވަރަށް މަދު މިންވަރެއް މެނުވީ އަޅުގަނޑުމެންނަށް ލިބިގެން ނުވޭ. އަޅުގަނޑުމެންގެ ހަށިތަކުގައި ވާ ސިއްރުތައް، އޭގެ ތެރެއިން ޙިއްސީ ގޮތުން، ޖިސްމާނީ ގޮތުން، ޠަބީޢީ ގޮތުން މި އަތްލާ ބެލޭ ކަންތައްތައް ވެސް އިންސާނުންނަށް ނޭނގޭ އެތައް ކަމެއް އަދިވެސް އެބަހުރި އިންސާނުންގެ ހަށިގަނޑުގައި. އެއީ އޮޕަރޭޝަން ކޮށްގެންނާ، ޙިއްސީ ގޮތުން އަތްލާ ބަލާ ތަދުވީމަ އެނގޭ، ނުވަތަ ބަލިވީމަ އެނގޭ، ޙާލަތު ތަފާތުވީމަ އެނގޭ އެތައް ކަމެއް އިންސާނާގެ ހަށިގަނޑު ތެރޭގަ އެބަވޭ. އޭގެ ޙަޤީޤަތް މި ނިކަމެތި އިންސާނަށް ނޭނގޭ އެތައް ކަމެއް. އިންސާނާ އުފެދިފަ މިވަނީ ޖިސްމާނީ ބަޔަކާ، ރޫޙާނީ ބަޔަކާ ދެބައިގެ މައްޗަށް އެކުވެގެން. ރޫޙާނީ ބަޔަކޭ މި ނަންދެވުނީސް އެއީ ރޫޙާ ގުޅިފައިވާ ބައެއް. އެހެންވީމަ ޖިސްމާ ރޫޙާ މި ދެބައި އެއްވީމަ އިންސާނާ ފުރިހަމަވެގެން މިދަނީ. އޭގެ ތެރޭ ރޫޙަކީ ކޮބައިތޯ އެބައިމީހުން ސުވާލު ކުރުމުން ކަލޭގެފާނު ވިދާޅުވާށޭ، ރޫޙަކީ ތިމަން ކަލޭގެފާނުގެ ވެރި ރައްބު ތަޢާލާގެ ޢިލްމުގެ ތެރެއިން ހިމެނޭ ސިއްރެކޭ. އެއީ، އެހެނީ ޢިލްމުތަކުން އިންސާނުންނަށް ލިބިގެން ވަނީ ވަރަށް މަދު މިންވަރެއް. އެހެންވީމަ، ރޫޙަކީ ކޮބައިތޯ، ރޫޙަކީ ކޯޗެއްތޯ، ހަށިގަނޑުގަ ރޫޙު ވަނީ ކޮން ތަނެއްގަ ކިހިނެއްތޯ، ރޫޙު ހަށިގަނޑުން ނުކުމެގެން ދިޔައިމަ ވަނީ ކިހިނެއްތޯ، ދެން ރޫޙަށް ވާނީ ކިހިނެއްތޯ، މިކަންކަމަކީ އަޅުގަނޑު ކުރިން އިޝާރަތްކުރި ޣައިބަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާންގަ އަޅުގަނޑުމެންނަށް އެންގެވި ކަމެއް ފިޔަވާ، އަދި އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވައިދެއްވާ ކަންތައްތައް ތެރެއިން އުންމަތަށް ބަޔާންކޮށްދެއްވާ ކަންކަން ފިޔަވާ، ރޫޙާ ބެހޭ ގޮތުންނާ އަދި ރޫޙާނީ ޢާލަމް ޣައިބާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް އެނގުމެއް ނުވާ ކަންތައްތަކުގަ އަޅުގަނޑުމެން އަމިއްލައަށް ގޮތްކިޔާ، އަޅުގަނޑުމެންގެ އަމިއްލަ ވިސްނުމަށް ކަންކަން ނިންމުމަކީ، އެއީ އަހުލުއްސުންނަތި ވަލްޖަމާޢަތުގެ ޢަޤީދާގެ ތެރެއިން ހިމެނޭ ކަމެއް ނޫން. ދެން ދެވަނަ ކަމަކަށް މިތާގަ ދަންނަވާލަން އޮތީ ޝަހީދުންގެ ވާހަކަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ޝަހީދުންނާ ބެހޭގޮތުން ވަޙީ ކުރައްވަނީ، ولا تقولوا لمن يقتل في سبيل الله أموات بل أحياء ولكن لا تشعرون. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ޝަހީދުވާ މީހުންނަކީ އަމްވާތު، މައްޔިތުންތަކެކޭ ނުބުނާށޭ. ولا تقولوا، ތިޔަބައިމީހުން ނުބުނާށޭ، ﷲ ގެ މަގުގަ ޝަހީދުވެގެންދާ މީހުންނަކީ މައްޔިތުންނޭ. بل، އަދި ކިޔަނީ أحياء عند ربهم، أحياء ولكن لا تشعرون. އެބައިމީހުންނަކީ ދިރިގެންވާ ބައެކޭ، އެކަމަކު އެބައިމީހުންނަށް އެކަމުގެ އެއްވެސް އިޙްސާސެއް ޝުޢޫރެއް ނުވޭ، ތިބައިމީހުންނަށް ނޭނގޭ ފަދަ ގޮތަކަށް. ހަމަ އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ولا تحسبن الذين قتلوا في سبيل الله. ﷲ ގެ މަގުގަ ޤަތުލުވެގެން ޝަހީދުވެގެން ދިޔަ މީހުންނަކީ އަމްވާތު، މައްޔިތުންތަކެއްކަމުގަ ތިޔަބައިމީހުން ހީ ނުކުރާށޭ. ولا تحسبن الذين قتلوا في سبيل الله أموات بل أحياء عند ربهم يرزقون. އަދި ކިޔެގެން އެބައިމީހުންގެ ވެރި ރައްބު ތަބާރަކަ ވަތަޢާލާގެ ޙަޟުރަތުގަ ދިރިތިބި އަދި ރިޒުޤު ލިބިގެންވާ ޙާލުގަ ވާ ބައެކޭ އެބައިމީހުންނަކީ. އެބައިމީހުން އެ ދިރި ތިބޭ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟުރަތުގަ އެކަން ހިނގާ ގޮތް އަޅުގަނޑުމެންނަށް ވަރަށް މަދު މިންވަރެއް މެނުވީ އެނގިގެން ނުވޭ. އޭގެ ތެރެއިން އެއް ވާހަކަ، ޞައްޙަ ވާހަކަތަކުގެ ތެރެއިން މިއަންނަނީ، ޝަހީދުންގެ ފުރާނަތައް ވަނީ ސުވަރުގޭގެ ތެރޭގަވާ ފެހިކުލައިގެ ދޫނިތަކެއްގެ ބަނޑުދަށުގައި ނުވަތަ ދޫނިތަކެއްގެ ބަނޑު ތެރޭގައި، ދޫނިތަކެއްގެ ބަނޑާ އެކުގައި އެފަދައިން ވެސް މާނަ ކުރެވޭ މި ބަސްފުޅުތައް. އަދި އެ ދޫނިތައް ޢަރުޝީގެ ދަށުގައިވާ ބޮއްކޮޅުތަކަށް ތިރިކޮށް، ސުވަރުގެ ތެރޭގަ އުދުހި އުޅޭ ވާހަކަ ޞައްޙަ ޙަދީޘްފުޅުތަކުން ވާރިދުވެފައި. ހަމަ އެއާއެކު ހެޔޮވެގެންވާ މުއުމިންތަކުންގެ ފުރާނަ ވަނީ ޢަރުޝީގެ ދަށުގައި. وأرواح الفجار والكفار في بئر برهوت وهي في سجين. ފުއްޖާރު، ފާޖިރުންނާ ކާފަރުންގެ ރޫޙުތައް ވަނީ ސިއްޖީންގަ. އެއީ ކީރިތި ޤުރްއާނުން އަޅުގަނޑުމެންނަށް އެނގޭ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލް-އިންފިޠާރު ސޫރަތުގަ ވަޙީ ކުރަނީ، إن الأبرار لفي نعيم. ހެޔޮވެގެންވާ މީސްތަކުން ވަނީ ނިޢުމަތެއްގެ ތެރޭގައި. އަލް-މުޠައްފިފީން ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، كلا إن كتاب الفجار لفي سجين. އެހެނަކުން ނޫނޭ، ފާޖިރުންގެ ފަތްފުށް ވަނީ ސިއްޖީންގައި. އެހެންވީމަ، ސިއްޖީންގެ ނަން ޤުރްއާންގަ ނަންގަނެވިގެން އައިސްފަވޭ. ހެޔޮމީހުންގެ ފަތްފުށް ވަނީ ޢިއްލިއްޔީންގައި ވެސް ހަމަ އެ ސޫރަތުގަ ބަޔާންކުރެވިފަވޭ. އެހެންވީމަ، ނުބައި ރޫޙުތައް މުޝްރިކުންނާ ފާޖިރުންގެ ރޫޙުތައް ވަނީ ސިއްޖީންގެ ބަސްފުޅު ޤުރްއާނުން ސާބިތުވޭ. ސިއްޖީނަކީ ކޮންތަނެއްތޯ ބައެއް މުފައްސިރުން ވިދާޅުވެފައިވޭ، އެއީ ހަތްވަނަ ބިމުގެ އަޑީގައިވާ ތަނެކޭ. މިތާނގަ އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ މި ވިދާޅުވާ ބިއްރު ބަރްހޫތް، ބިއްރު ބަރްހޫތޭ ކިޔުނު ވަޅުގެ ސިއްޖީންގަވާ ތަނެއްގައި އިމާމުލް ބަރްބަހާރީ ވިދާޅުވެފައި ބަސްފުޅުގައި މިވާ ބަރްހޫތޭ މި އެ ވަޅަކީ އެއީ ޞައްޙަ ޙަދީޘްފުޅުތަކުން ސާބިތުވާ ކަމެއް. އެހެންވީމަ، އެކަމުގެ މައްޗަށް އެއީ ކޮން ވަޅެއްތޯ ނުވަތަ އެހެން ކިޔާ ވަޅެއް ހުރޭތޯ އަޅުގަނޑުމެންނަށް ނިންމޭނީ ޞައްޙަ ޙަދީޘްފުޅުތަކުގެ އަލީގަ. ދެން ވައްލާހު އަޢުލަމް، އިމާމުލް ބަރްބަހާރީއާ ހަމަޔަށް ވާރިދުވެފައިވާ ޙަދީޘްފުޅުތަކުގެ ތެރޭގަ އެކަލޭގެފާނަށް ލިބިފައިވާ އެ މަޢުލޫމާތު އެއްގޮތަށް މިތާގަ ޛިކުރު ކުރައްވަނީ. ކޮންމެއަކަސް ސިއްޖީންގެ ވާހަކަ ކީރިތި ޤުރްއާންގަ އެބައޮތް. އެފަހުގަ قال الإمام البربهاري رحمه الله تعالى: والإيمان بأن الميت يقعد في قبره وترسل فيه الروح حتى يسأله منكر ونكير عن الإيمان وشرائعه. އަދި އީމާންވުން ހިމެނޭ، الميت يقعد في قبره، މައްޔިތާ އޭނާގެ ޤަބުރުގަ ބޭންދޭނެ ކަމަށް. އަދި އޭނާގެ ފުރާނަ އޭނާއަށް އަނބުރާ ފޮނުވާލެވޭނެ ކަމަށް. މީ ދެވަނަ ފަހަރަށް އަލުން ދިރުއްވުމުގެ ވާހަކައެއް ނޫން. އެކަން ކުރިން އިޝާރާތް ކުރި ފަދައިން ޣައިބުގެ ޢާލަމުގެ ތެރެއިން ހިމެނޭ ކަމެއް. އަދި އެއަށްފަހުގަ މުންކަރާ ނަކީރު ދެ މަލާއިކަތުން ވަޑައިގެން އޭނާގެ އީމާންކަމާ ގުޅުންހުރި ކަންކަމާ ބެހޭގޮތުން ސުވާލު ކުރައްވާނެތޭ. ثم تسل روحه بلا ألم، އަދި އެއަށްފަހުގަ އެއްވެސް ތަދެއް އިހުސާސް ނުވާ ގޮތުގަ އޭނާ ރޫޙު އަނެއްކާވެސް ނުކުމެގެން ދާނެ. މިތާ ތަދެއް އިހުސާސް ނުވާ ގޮތުގައި މިއޮތީ ދުނިޔޭގަ ފުރާނަ ހިއްޕެވުމުގެ ވާހަކަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ އަލްބަރާ ބުން ޢާޒިބްގެ ޙަދީޘްފުޅުގަ ބަޔާން ކުރައްވާފަ. އަދި މި ހަމަ މި ފިލާވަޅު ތެރޭގަ މީގެ ކުރިން އިސްވެ ހިނގައްޖެ އަލްބަރާ ބުން ޢާޒިބްގެ ޙަދީޘް އަޅުގަނޑު ކޮންމެސް ރޭގަ ވާނީ ދަންނަވާފަ. އެ ޙަދީޘްފުޅު ކުރުކޮށް ދަންނަވާ ހިނދުގަ މުއުމިނެއްގެ ފުރާނަ ދުނިޔެއަށް ވަދެވެގެން ދާ ހިނދުގަ ރަޙްމަތުގެ މަލާއިކަތުން ފައިބާ ވަޑައިގަންނަވާނެ ވާހަކައެއް. އަދި މަލަކުލް މައުތު އޭނާގެ ބޯކޮޅަށް ފައިބާ ވަޑައިގެން އެ ފުރާނަ ވަރަށް ފަސޭހަކަމާއެކުގަ ހިއްޕަވާނެ ކަމަށް އެ ޙަދީޘްފުޅުގަ ވޭ. ހަމައެފަދައިން އެ ޙަދީޘްފުޅުގަ ނުބައި މީހުންގެ ފުރާނަތައް ދުނިޔެއަށް ދޫކުރާ ހިނދުގަ ޢަޒާބުގެ މަލާއިކަތުން ފައިބާ ވަޑައިގަންނަވާނެ ވާހަކަޔާ، އަދި އޭނާގެ ބޯލާކޮޅަށް މަލަކުލް މައުތު ފައިބާ ވަޑައިގެން ވަރަށް ގަދަކަމުން ހަށިގަނޑުން އޭނާގެ ފުރާނަ ހިއްޕަވާނެ ކަމަށް ވެސް ޙަދީޘްފުޅުގަ ވޭ. އެހެންވީމަ، އެއީ އިންސާނާ ދުނިޔެއާ ވަކިވެގެން ދާ ވަގުތުގެ ޙާލަތު. އެކަމް މިތާގަ މި ބަރްޒަޚުގެ ޢާލަމް، ބަރްޒަޚުގެ ޢާލަމް އަޅުގަނޑު މިތާ މި ދެންނެވެނީ، މި ތިން ގޯއްޗަކަށް މި ބެހިގެން ދަނީ. އެއީ ފުރަތަމަ ދުނިޔޭގެ ދާރު، ދުނިޔޭގެ ގޯތި. ދެން އެއަށްފަހުގަ މިއޮތީ އާޚިރަތުގެ ގޯތި. އެ ދެމެދުން މިއަންނަ ދުވަސްތަކާ ވަގުތުތަކަކީ ﷲ ތަޢާލާ އޭގެ ޙަޤީޤަތާ، އޭގެ ދިގުމިނާ ވަގުތު ދެނެވޮޑިގެންވާ ތަނެއް. އެއީ ބަރްޒަޚުގެ ޢާލަމަކީ، ބަރްޒަޚުގެ ގޯއްޗަކީ. އެހެންވީމަ، އެތާގަ ހިނގާ ކަންތައްތަކާ، އެކަންތައްތައް ވަނީ ކިހިނެއްތޯ، އެކަންތައްތައް އޭގެ އެ ކައިފިއްޔަތު އަޅުގަނޑުމެން އެހުމެއް ނެތި އަޅުގަނޑުމެން އީމާން ވާންޖެހޭ ކަމަށް މީގެ ކުރީގެ އެތައް ދަރުސެއްގަ ވާނީ ބަޔާންކޮށްދީފަ. އޭގެ ތެރޭ މިއަންނަނީ އެ ބަރްޒަޚުގެ ޢާލަމްގަ މުންކަރާ ނަކީރާ މި ދެ މަލާއިކަތުން ވަޑައިގެން އޭނާ ބައިންދަވާ ވާހަކަ. މި ވާހަކަ އަޅުގަނޑު ކުރިން މި ފޮތުގަ އިސްވެ ހިނގައްޖެ ދަންނަވާ އަޅުގަނޑު އޭގެ ތެރެއިން ބައެއް ހިސާބުތަކަށް އިޝާރާތް ކޮށްލަން. އެއީ އަޅުގަނޑު ކުރިން ދަންނަވަމުން ދިޔަ އަލްބަރާ ބުން ޢާޒިބްގެ ޙަދީޘް. އެހިނދު އޭނާޔާ ސުވާލު ކުރައްވަމުން ދާނެ، من ربك؟ ތިބާގެ ވެރި ރައްބަކީ ކޮބާ ހެއްޔޭ؟ މުއުމިނުން ބުނާނެ، ربي الله. ދެން އޭނާ ސުވާލު ކުރެވޭނެ، ما دينك؟ ތިބާގެ ދީނަކީ ކޮބާ ހެއްޔޭ؟ މުއުމިނުން ބުނާނެ، ތިމަންނަގެ ދީނަކީ އިސްލާމް ދީން. ދެން އޭނާ ސުވާލު ކުރަން، ތިޔަބައިމީހުންގެ ތެރެއަށް ފޮނުއްވުނު މި ކަލޭގެފާނާ ބެހޭގޮތުން ބުނަނީ ކީކޭ؟ އެހެން އޭނާ ބުނާނެ، އެއީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ﷲ ގެ ރަސޫލާ ތިމަންމެން އީމާންވީ. އެހިނދު ކިހިނެއްތޯ އިނގުނީ ސުވާލު ކުރެވޭ ހިނދުގަ ބުނާނެ ﷲ ގެ ފޮތް ކިޔަވާ، އެ ފޮތަށް ތިމަންމެން އީމާން ވުމުން ތިމަންނަމެންނަށް އެކަން އެނގިގެން ދިޔައީ. މުޝްރިކުންނާ މެދުގަ އީމާން ނުވާ މީހުންނާ މެދުގަ އެ ސުވާލު ކުރެވުމުން އޭނާ ބުނަމުން ދާނެ މި ޙަދީޘްފުޅުގަ ވަނީ، ها، ها، لا أدري. އޭނާ ވިސްނަން މަސައްކަތްކޮށްވެސް އޭނާއަކަށް ނޭނގޭނެ، އޭނާ ބުނާނެ ތިމަންނައަކަށް ނޭނގޭ. އެހެންވީމަ، ކަށްވަޅުގަ ނަކީރާ މުންކަރު، މުންކަރު ވަ ނަކީރު މި ދެ މަލާއިކަތް ބޭކަލުން ސުވާލު ކުރައްވާނެ ކަމަށް އީމާންވުމަކީ އަހްލުއް ސުންނަތި ވަލް ޖަމާޢަތުގެ ޢަޤީދާގެ ތެރެއިން ހިމެނޭ ކަމެއް. މިތާގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މަރުވުމަށްފަހުގަ މައްޔިތާޔަށް ޓަކާ އަޅުގަނޑުމެން ކުރާ ކަންތައްތަކާ އަދި މައްޔިތާޔާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ޤަބޫލު ކުރަންޖެހޭ ކަންކަމަކީ ތައުޤީފީ ކަމެއް. ތައުޤީފީ ކަންކަމޭ މި ކިޔަނީ ދަލީލުގެ މައްޗަށް އެ ކަންތައްތައް ހުއްޓިފަ ހުންނަ ހުރުމަށްޓަކާ. އަޅުގަނޑުމެންނަށް ޞައްޙަ ޙަދީޘެއް، ޤުރުއާނުން އާޔަތެއްގެ ދަލީލުން މެނުވީ އެއާ މެދުގަ އެއްޗެއް ބުނެވެން ނެތް ކަންކަން. އެހެންވީމަ، މިސާލަކަށް މަރުވުމަށްފަހުގަ އޭނާގެ މައްޗަށް ޤުރުއާން ކިޔެވުން، ޚަތިމް ކުރުން ފަދަ ކަންކަމަކީ އެއީ ސުންނަތުގަ ސާބިތު ނުވާ ކަންކަން. އެކަމަކު ސުންނަތުން ނުވަތަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް އުނގަންނައިދެއްވާފަ ކަންތައްތަކުގެ ތެރޭގަ ގާތްތިމާގެ މީހަކު މަރުވެއްޖެނަމަ އޭނާ ނުހިފާ ހުރި ރޯދަތައް ހިފައިދިނުން. ޙައްޖު ނުވެ ވާނަމަ އޭނާ ޙައްޖުކޮށްދިނުން. މިފަދަ ކަންތައްތައް ސުންނަތުން ސާބިތުވޭ. ސާބިތު ނުވާ ކަންތައްތައް މިސާލަކަށް ނަމާދެއްކޮށްފަ އެ ނަމާދުގެ ސަވާބު މައްޔިތާއަށް ދިނުން. މި ސުންނަތުން ސާބިތު ނުވާ ކަންކަން. އެހެންވީމަ، މިފަދަ ކަންކަމާ މެދުގަ އަޅުގަނޑުމެން ދަލީލެއް ނެތްނަމަ އެކަންކަމާ މެދުގަ ވާހަކަ ނުދައްކާ ހުއްޓު. ދީނުގަ އޮތް ގޮތަށް އަޅުގަނޑުމެން ތަބާވުން މީ އަޅުގަނޑުމެންގެ ޢަޤީދާއަކީ. މީގެ ތެރެއިން ހިމެނިގެން ދަނީ އެ މި ޤަބުރުގެ މަތީގަ ބިނާ ކުރުމާ އަދި އެތަންތަނަށް ގޮސް ނަދުރު ބުނުމާ މިކަންކަން ޒަމާނުއްސުރެ ރާއްޖޭގަ ވެސް އެކަން ހިނގަމުން ދިޔަ. އަދި މިއަދު ވެސް މިއަދާ ހަމަޔަށްވެސް ދިވެހިރާއްޖެއާ ކައިރި އަވަށްޓެރި ގައުމުތަކުގަ ސްރީލަންކާ، އިންޑިއާ އަދި އެނޫނަސް ވެސް ބައެއް ގައުމުތަކުގަ މިފަދަ މިސްކިތްތަކުގަ ވަޅުލެވިފަ އޮންނަ ގަބުރެއް މަހާނައެއް އޮވޭ. އަދި އެ މަހާނަޔަށް މެދުވެރިކޮށް ދުޢާ ކުރަމުން ދިޔަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މީ ސީދާ ޝިރުކުގެ ޢަމަލުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އެއީ އަޅުކަމުގެ ތެރެއިން ހިމެނޭ ކަމެއް. ނަމާދާ، ދުޢާ ކުރުމާ، ނަދުރު ބުނުމާ މި ހުރިހާ ކަމެއް ވެސް. އަޅުކަމުގެ ތެރެއިން އެއްވެސް ކަމެއް ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އަނބުރާލުމަކީ އެއީ އެންމެ ބޮޑުވެގެންވާ ޝިރުކު. އެހެންވީމާ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެ ދޫކުރުމުގެ ކުރިން، އެ ގަބުރުތަކުގެ މަތީގަ ހަދާފަހުރި ބިނާތައް ބިމާ ހަމަޔަށް ތިރިކުރެއްވުމަށް އަމުރު ކުރެއްވި. އަދި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޤަބުރަކީ މީސްތަކުން އޭގެ ކައިރިއަށް ގޮސް އަޅުކަން ކުރާ ތަނެއް ކަމުގަ ނުހެދުމަށް އަމުރު ކުރެއްވި. އެކަލޭގެފާނުގެ އެންމެ ފަހު ނޭވާފުޅުގަ ވެސް އެކަންކަމަށް ވަޞިއްޔަތް ކުރެއްވި. އެންމެ ފަހު ނޭވާގަ އުއްމަތަށް ކުރެއްވި ވަޞިއްޔަތްތަކުގެ ތެރޭގަ ޔަހޫދީންނާ ނަޞާރާއިންނާ ﷲ ތަޢާލާ ލަޢުނަތް ލައްވާފަވަނީ އެމީހުންގެ ތެރެއިން ނަބިއްޔަކު ދުނިޔެ ދޫކުރައްވައިފިނަމަ، އެ ނަބިއްޔެއްގެ ޤަބުރު މަތީގަ އަޅުކަން ކުރެވޭ ތަންތަން ހަދާ، އެއަށް އަޅުކަން ކުރުން ކަމުގަ ބަޔާން ކުރައްވާފަ. އެހެންވީމަ އަޅުގަނޑު ކުރިން މި ދަންނަވަންދިޔަ ވާހަކަ އެނބުރި ރުޖޫޢަވާ ހިނދުގަ ދަންނަވަން އޮތީ، ޣައިބުގެ ތެރެއިން ހިމެނޭ ޢާލަމަކީ ބަރްޒަޚުގެ ޢާލަމަކީ. އެތާނގަ ހިނގާ ކަންތައްތައް އަޅަމެންނަށް އެނގުން މިވަނީ ޤުރްއާނާ ސުންނަތުގަ އަންގަވާފަ ހުރި މިންވަރަށް. އެކަންކަމަށް އެވަރަށް އީމާންވުމޭ ޞައްޙަ ޢަޤީދާއަކީ. އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ މި ވާހަކަ ފުރިހަމަ ކުރައްވަމުން ވިދާޅުވަނީ، ويعرف الميت الزائر إذا زاره، ويتنعم المؤمن في القبر، ويعذب الفاجر كيف شاء الله. މައްޔިތާޔަށް އޭނާގެ ކައިރިއަށް ޒިޔާރަތް ކުރާ މީހުން ކޮން އުޅޭ މީހުން އެނގޭނެ. އަދި މުއުމިނުންނަށް އެމީހުންގެ ގަބުރުގަ ތިބޭ ހާލުގަ ނިޢުމަތްތައް ލިބޭނެ. އަދި ފާޖިރުންނަށް މާތް ﷲ އެދިވޮޑިގެންނެވި ގޮތަކަށް ޢަޛާބު ކަށްވަޅުގަ ލިބޭނެ. ކަށްވަޅުގެ ޢަޛާބަކީ އެއީ އީމާންކަމުގެ ތެރެއިން ހިމެނޭ ކަމެއް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާގެ މަގެއްގެ މަތިން އެއްފަހަރެއް އެއްދުވަހަކަށް ހިނގާވަޑައިގަންނަވަމުން ދަނިކޮށް ފެނިވަޑައިގެން ދެ ޤަބުރަކަށް އިޝާރާތް ކުރައްވާ، ދެ މަހާނައަކަށް އިޝާރާތް ކުރައްވާ އަޞްޙާބު ބޭކަލުންނަށް ވިދާޅުވީ، އެ ދެ މަހާނައިގަ ވަޅުލެވިފައިވާ ދެ މީހުންނަށް ﷲ ތަޢާލާ ވަނީ ޢަޛާބު ދެއްވަމުން ދާނެ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަން އެނގިވަޑައިގަތީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި އެންގެވުމަށް. އެހެންނޫނިއްޔާމު މަހާނައެއް ކައިރިން ދަމުން އެ މަހާނައިގަ ވާ މީހާ ލިބޭ ޢަޛާބަށް ނުވަތަ އޭނަ ލިބޭ ނިޢުމަތަށް އެ ދިރިތިބީންނަށް އެނގޭނެ ކަންކަމެއް ނޫން. އަދި އެއަށްފަހުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ބަޔާންކޮށްދެއްވަނީ އެ ދެ މަހާނައިގަ ވާ މީހުންނަށް ދެ މީހުންނަށް ޢަޛާބު ލިބޭ ސަބަބު. ކޮބާތޯ އެކަމަކީ؟ އެއްކަމަކީ، ކުޑަކަމު ދިޔުމަށްފަހުގަ އެ ގަޔަށް ކުރާ ނަޖިހުން ޠާހިރު ނުވާތީ. އަނެއްކަމަކީ، މީސްތަކުންގެ މެދުގަ ދެބޯޑުވެ ދޭތެރެ ޖައްސާ ފިތުނަވެރި ވާހަކަ ދައްކަމުން ހިނގާ މީހާ ކަމުގަ ވާތީ. މި ދެކަމަކީ ވެސް އެކަން ކުރާ މީހާ ވަރަށް އާދައިގެ ކަމެއް ކަމަށް ހީވެގެން ކުރާ ދެކަންތައް. ފާހާނާކޮށްފަ ޠާހިރު ނުވުން. އަމިއްލައަށް އެނގިހުރެ ވެސް ގަޔަށް ތިކި ބުރާކަން ނުވަތަ ނަޖިސް އަންނަކަން އެނގިހުރެ އެއަށް ފަރުވާ ކުޑަ ކުރުމަކީ ކަށްވަޅުގެ ޢަޛާބު ލިބޭނެ ކަމެއް. ނިކަން ވިސްނާވަޑައިގަންނަވާ އިސްލާމް ދީނުގަ ޠަހާރަތަށް ދެއްވާފައިވާ އަހައްމިއްޔަތު. ޠަހާރަތަކީ އީމާންކަމުގެ ދެބައިކުޅަ އެއްބައި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ. އެހެނީ އެއްވެސް އަޅުކަމެއް ޚާއްޞަކޮށް ނަމާދާ އަދި އެނޫންވެސް އަޅުކަން އަޅުގަނޑުމެންނަށް އަޅުކަން ކުރުމަށް މިވަނީ ޠަހާރަތުގެ މަތީގަ ތިބުމަށް އަމުރުވެގެން. އޭގެ ތެރެއިން ޖުނުބުވެރިކަމުން މިންޖުވެގަތުމަށް، ކުޑަ ޙަދަސާ ބޮޑު ޙަދަސުން މިންޖުވެގަތުން ހިމެނިގެން. އެހެންވީމަ، އަދި އެއަށްފަހުގަ އެ ޠާހިރުނުވެ ފަރުވާ ކުޑަކުރާ މީހާ ކަށްވަޅުގެ ޢަޛާބު ލިބޭނެކަން ވަނީ ބަޔާން ކުރައްވާފަ. މި ވާހަކަ މިތާގަ، يعرف الميت الزائر الذي يزوره. މައްޔިތާޔަށް ޒިޔާރަތްކުރާ މީހުން މައްޔިތަށް އެނގޭނެ އޮތް ބަސްފުޅާ މެދުގަ ޢިލްމުވެރިންގެ ވާހަކަތަކަށް ބަލާލުމުން އެނގިގެން ދަނީ، އޭގެ ތެރޭގަ އަލްއިމާމް އަލްއަލްބާނީ ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ ފަހުގެ ޢިލްމުވެރިންގެ ތެރެއިން ޙަދީޘް ޢިލްމުގަ ވަރަށް ބޮޑަށް ފުންނާބު އުސް ބޭފުޅެއް، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ވަރަށް ބޮޑަށް ޚިދުމަތް ކުރައްވާފައިވާ ބޭފުޅެއް. އެކަލޭގެފާނު ވިދާޅުވަނީ، لم أر ممن صرح بأن الميت يسمع سماعا مطلقا كما كان شأنه في حياته، ولا أظن عالما يقول به. ތިމަން ކަލޭގެފާނަށް އެނގިވަޑައިގެންނެއް ނުވޭ އެއްވެސް ޢާލިމަކު، އެއްވެސް ދަންނަ ބޭކަލަކު މައްޔިތާޔަށް ހުރިހާ އަޑުތަކެއް އިވޭނެ ކަމަށް ސީދާ ބުނާ އެއްވެސް ބޭކަލެއް ތިމަން ކަލޭގެފާނު ދުށްވެނުވަޑައިގަންނަވާ. ހަމަ އެގޮތަށް މި ދަންނަ ބޭކަލުންގެ އެންމެ ރަނގަޅު ރާޔަކީ މައްޔިތާޔަށް އާންމުކޮށް މީސްތަކުންނަށް މި އިވޭ އަޑު އިވޭނެ ކަމަށް ނުބުނުން. ﷲ ތަޢާލާ އެ މައްޔިތާޔަށް އިއްވެވުމަށް ކަނޑައަޅުއްވާފައިވާ ވާހަކަތަކެއް މެނުވީ. އެހެން ދަންނަވަން މި ޖެހެނީ އަލްއިމާމު ބަރުބަހާރީގެ ޝަރްޙުއް ސުންނާ މި ފޮތުގަ މީގެ ކުރިން ހިނގައްޖެ ބަދުރުގެ އަހުލުވެރިންނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މުޚާޠަބު ކުރައްވާ ވާހަކަ ދެއްކެވިކަން. ބަދުރުގެ ހަނގުރާމަ ނިމިގެން ދިޔުމަށްފަހުގަ، އެތަނަށް ވެއްޓިފައިވާ މައްޔިތުން މުޝްރިކުންގެ ތެރެއިން އެ ހަށިތައް ބަދުރުގަވާ ވަޅުތަކަކަށް އެޅުމަށްފަހުގަ، އެ ކުނިވާން ބިންމަތީގަ ދޫކޮށް ނުލައްވާ އެއްލާލުމަށްފަހުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މުޝްރިކުންގެ ބޮޑުންނަށް ނަމުން ޙަދީޘް ކުރައްވަމުން ވިދާޅުވީ، ތިޔަބައިމީހުންގެ ވެރި ރައްބު ތަބާރަކަ ވަތަޢާލާ ތިޔަބައިމީހުންނާ ބަހުސްވި ކަންތައްތައް އެ ޙައްޤު ތެދުކަން އެނގިއްޖެ ހެއްޔޭ؟ ތިމަން ކަލޭގެފާނުގެ ވެރި ރައްބު ތަބާރަކަ ވަތަޢާލާ ތިމަން ކަލޭގެފާނު ވަޢުދުވެވޮޑިގަތީ ޙައްޤު ތެދުކަން އެނގިއްޖެ. މައްކާގެ މުޝްރިކުންގެ ތެރެއިން ބޮޑުން އެތައް ބަޔަކު އެދުވަހު ޤަތުލުވެގެން ދިޔަ. އަބޫ ޖަހުލު އޭގެ ތެރޭގަ ހިމެނޭ. އަދި އެނޫން އެތައް ބަޔަކު އޭގެ ތެރޭގަ ހިމެނިގެން ދިޔަ. އެ އެންމެންނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިންސާނުންގެ ތެރެއިން ދިރިތިބި މީހުންނާ ވާހަކަ ދައްކަވާ ފަދައިން ޙަދީޘް ކުރައްވަމުން ދިޔުމުން ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، އޭ ﷲގެ ރަސޫލާ، އެބައިމީހުންނަށް އަޑު އިވޭނެ ހެއްޔޭ؟ ޙަދީޘް ކުރައްވަނީ، ކަލޭގެފާނަށް ތި އިވިވަޑައިގަންނަވާ ވަރަށް ނުވަތަ އެއަށްވުރެ ރަނގަޅަށް ވެސް އެބައިމީހުންނަށް އަޑު އިވޭ. އެފަދައިން ޙަދީޘް ކުރުމުން. އެކަމަކު، އަދި އެ ނޫން ބައެއް ބަސްފުޅުތަކުގައި ވެސް ޤަބުރުގަވާ މީހުންނަށް އަޑު އިވޭނެ ކަމަށް ހުރި ދަލީލުތަކާ އެއްކޮށް ވެސް އާންމުކޮށް ހިނގާ ހުރިހާ ކަމެއްގެ ވާހަކަތައް އަޑު އިވުން އެއީ އަހުލު ސުންނަތި ވަލް ޖަމާޢަތުގެ ޢަޤީދާ ނޫން. ނުވަތަ އެއީ ހުރިހާ ޢިލްމުވެރިން ވިދާޅުވާ މައްޔިތާއަށް އިވޭ އަޑުތަކުގެ ވާހަކަ ޞަޙީޙު މުސްލިމްގަ ރިވާވެގެންވޭ، إن العبد إذا وضع في قبره وتولى عنه أصحابه إنه ليسمع قرع نعالهم. ﷲގެ އަޅުތަކުންގެ އަޅަކު އޭނާގެ ޤަބުރުގަ އޭނާގެ ކަށްވަޅަށް ލެވި ފަސްދާނު ލެއްވުމަށްފަހުގަ އަދި މީސްތަކުން އެތަން ދޫކޮށް ދާހިނދުގަ އެ މީސްތަކުންގެ ފައިވާނުގެ ފިޔަވަޅުގެ އަޑުތައް އޭނާއަށް އިވެމުންދާނެ. އެހެންވެ އިވޭ ބައެއް އަޑުތަކުގެ ވާހަކަ އެބަހުރި. އެކަމަކު އާންމުކޮށް ހުރިހާ އެންމެންނަށް ދައްކާ ހުރިހާ ވާހަކައެއް މައްޔިތާއަށް އެނގޭނެ ކަމަށް އެއީ ސާބިތު ވާހަކައެއް ނޫން. މިތާގަ އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، يعرف الميت، މައްޔިތާއަށް އެނގޭނެ އޭނަ ޒިޔާރަތް ކުރުމުން. އޭގެ ތެރޭގަ އެ ބަސްފުޅުގެ މާނާގަ ވުން އެކަށީގެންވޭ މައްޔިތާއަށް ދުޢާ ކުރާ ދުޢާ ކުރުމުގެ ސަބަބުން. ދިރިތިބި މައްޔިތާއަށް ހެޔޮ ދުޢާ ކުރާނަމަ އެ ދުޢާއިން އޭނައަށް ފައިދާ ލިބިގެންވޭ. އެހެންވީމާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުގައި ވަނީ، މީހަކު މަރުވުމަށްފަހުގަ ތިން ކަމަކުން މެނުވީ އޭނަ ފައިދާ ލިބެން ނުވޭ. އޭގެ ތެރެއިން އެއްކަމަކީ ޞާލިޙު ދަރިއަކު އޭނަ ކޮށްދޭ ދުޢާ ދުނިޔޭގަ ހުރެގެން. ޞާލިޙު ދަރިއެކޭ ޙަދީޘްފުޅުގަ އޮތަސް ވެސް، އޭނަގެ ދަރިއެއް ނޫނަސް، އަދި އެކުވެރިއެއް ނޫނަސް، ދިރިތިބީންގެ ތެރެއިން ދުޢާ ކޮށްދޭ ކޮންމެ މީހެއްގެ ދުޢާގެ ސަބަބުން މައްޔިތާއަށް އޭގެ ފައިދާ ކުރާ. އެހެންވީމާ، މައްޔިތާއަށް ކަށްވަޅުގަ އެ އޮންނަ ހިނދުގަ އެތަނަށް ގޮސް ދުޢާ ކުރުން، ޤަބުރަށް ޒިޔާރަތް ކުރުން، އެއީ ހުއްދަވެގެންވާ ކަމެއް. އިސްލާމް ދީނުގެ ކުރީކޮޅުގަ އެކަން ނަހީ ކުރެއްވި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެއަށްފަހުގަ ޙަދީޘް ކުރަނީ، كنت نهيتكم عن زيارة القبور ألا فزوروها فإنها تذكركم الآخرة. ތިމަންކަލޭގެފާނު މީގެ ކުރިން ތިޔަބައިމީހުންނަށް މަހާނަތަކަށް ޒިޔާރަތްކުރުން، ޤަބުރަށް ޒިޔާރަތްކުރުން ނަހީ ކުރެއްވީމު، އެކަމަކު ފަހެ ތިޔަބައިމީހުން މިހާރު ޒިޔާރަތްކުރުން ހުއްދަ ދެއްވަމޭ. ޒިޔާރަތް ކުރާށޭ، އެހެނީ އާޚިރަތް ދުވަސް ހަނދާންކޮށްދޭ ކަމެކޭ އެކަމަކީ. އެހެންވީމާ، ތިމާގެ މަރުވެފައިވާ ބައްޕަގެ މަހާނަ ކައިރިއަށް ދިޔުން. އަދި ގޮސް ކަށްވަޅުގައި ތިބޭ މީހުންނަށް ކުރުމުން ހެޔޮ ދުޢާ އަދި ފާފަ ފުއްސެވުން އެދި ދުޢާ ކޮށްދިނުން ހުއްދަވެގެންވޭ. އަދި ކޮންމެހެން މަރުވެފައިވާ މައިންބަފައިންނަށް ނުވަތަ ގާތްތިމާގެ މީހާ ނުވަތަ ރައްޓެހި މީހާ ދުޢާ ކުރުމަކީ ހަމައެކަނި މަހާނާގެ ކައިރިއަށް ގޮސް ކުރެވޭނެ ކަމެއް ނޫން. ނަމާދަށްފަހުގަ ކޮންމެ އަޅުކަމަކަށްފަހުގަ ތިމާ ދުޢާ ކުރަން އެދޭ ކޮންމެ ގަޑިއެއްގަވެސް ހަމަ ދުޢާ ކުރުމުން މައްޔިތާއަށް އޭގެ ފައިދާ ލިބިގެންދާނެ. އެހެން އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން މަރުވުމާ އަދި އެއަށްފަހުގަ ބަރްޒަޚްގެ ޢާލަމްގަ މި ހިނގާ ކަންކަމަކީ އަޅުގަނޑުމެންގެ އަމިއްލަ ސިކުނޑި ދެނެގަނެގެން އެ ނިންމެން ހުރި ކަންކަމެއް ނޫން. އަދި ހަމަ އެއާއެކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އިސްވެ މިދެންނެވި ޙަދީޘްފުޅުގައި ވެސް އިސްލާމްދީނުގެ ކުރީކޮޅުގަ މަހާނަތަކަށް ޒިޔާރަތްކުރުމަށް ނަހީ ކުރެއްވީ ޝިރުކުގެ ތެރެއަށް މީސްތަކުން ވަދެގެން ހިނގައިދާނެތީވެ. އެއަށްފަހުގަ އިސްލާމްދީނުގެ ޙުކުމްތައް އައިސް މީސްތަކުން ދީންމަތީ ސާބިތުވެ، އަދި މީސްތަކުންނަށް ދީނުގެ ޙުކުމްތައް އެނގިގެން ޢަމަލުކުރަން މީސްތަކުން ފެށުމުން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތުގެ ނިމުމެއްގެ ފަހުކޮޅުގަ، ޙަޔާތުގެ ފަހުކޮޅުގަ، އިރުޝާދު ދެއްވަނީ ޒިޔާރަތް ކުރާށޭ. އެހެނީ އެއީ ކަށަވަރު ނުވަތަ މަރު ހަނދާން ކޮށްދޭ ކަމެކޭ. އެކަމަކު އެއާއެކު އަޅުގަނޑު މިތާގަ އަދިވެސް އެއްފަހަރު ފާހަގަކޮށްލަން، ބިންމަތީގަ އެންމެ ފުރަތަމައިނުން ބުދަށް އަޅުކަން ކުރުމުގެ ފެށުމަކީ ވެސް އެއީ ހަމަ މަރުވެފައިވާ ޞާލިޙު ރަނގަޅު މީހުންނަށް ހެޔޮކޮށް ހިތުމަށް އިބިލީސް ދެމުން ދިޔަ ވަސްވާސްތަކެއް. ނޫޙު ޢަލައިހިއްސަލާމްގެ ޒަމާނުގެ ކުރީގަ ދުނިޔޭގަ އުޅުނު ޞާލިޙު އަޅުތަކުންގެ ހަނދާން އާކޮށް، ޛިކުރާ އާކުރުމަށްޓަކާ އެމީހުންގެ ސޫރަ ބެހެއްޓުނު އަޅުކަން ކުރާ ތަންތަން. އޭގެ ޖީލުތަކެއްގެ ފަހުން އެ ސޫރައިގެ ބަދަލުގަ ޖިސްމެއް ހަދާފަ ބެހެއްޓުނު، ބުދެއް ހަދާފަ ބެހެއްޓުނު. އަނެއްކާ އޭގެ ޖީލުތަކެއް ފަހުން އިބިލީހުގެ ވަސްވާސް ތެރެއިން ބުނަމުން ދިޔަ ތިޔަބައިމީހުން ކާބަފައިން އަޅުކަން ކުރީ މި ބުދުތަކަށޭ. އެއަށްފަހުގަ މީސްތަކުން ބުދަށް އަޅުކަން ކުރަން ފެށި. އެހެންވީމަ ނޫޙު ސޫރަތުގަ ﷲ ތަޢާލާ އެ ބުދުތަކުގެ ނަން، އެ އަޅުކަންކޮށް އުޅުނު ޞާލިޙު ދަންނަބޭކަލުންގެ ނަންތައް ވަނީ ބަޔާން ކޮށްދެއްވާފަ. ތިޔަބައިމީހުން ވައްދާ، ސުވާޢާ، ޔަޣޫޘާ، ޔަޣޫޘާ ތިޔަބައިމީހުން ދުޢާކޮށް ނުހަދާށޭ. އޭގެ ތެރެއިން ބައެއް ނަންނަމަކީ މީސްތަކުން ހަދާފަވާ ނަންނަން. އެހެންވީމަ، މިއަދު އަޅުގަނޑު މި ވާހަކަ މިތާގަ މުންކަރާ ނަކީރުގެ ވާހަކަ އަދި އެއަށްފަހުގަ ކަށަވަރުގަ ސުވާލު ކުރެވޭނެ ވާހަކަ އަދި ޝަހީދުންގެ ފުރާނަޔާ މުއުމިނުންގެ ފުރާނަތަކުގެ ވާހަކަ އަދި ހަމަ އެއާއެއްކޮށް މި މުޝްރިކުންނާ ފާޖިރުންގެ ފުރާނަތަކުގެ ވާހަކަ މިފޮތުގަ އައުމުން މި ދަރުސަށް ޙާޟިރުވެ ވަޑައިގަންނަވާ އަޚުން އެނގޭނެ އިސްވެދިޔަ އެތައް ފިލާވަޅެއްގަ މި ވާހަކަ ތަކުރާރުވެގެން ދޭ. އެތައް މަގާމެއްގަ ހަމަ މި ވާހަކަތަކަށް އިޝާރާތް ކުރައްވާ އަލްއިމާމުލް ބަރުބަހާރީ އެބަހުރި ވިދާޅުވެފަ މި ފޮތުގަ. އެކަމުގެ އަހައްމިޔަތު މިއަދު އަޅުގަނޑުމެންނަށް މި އެނގިގެންދަނީ އަދިވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ވެސް އެ ޤަބުރުތަކަށް މާތްކޮށް ހިތުމާ، އެތަންތާގަ ބިނާކުރުމާ، އެކަންކަން އާލާކުރުމުގެ ފޯރި ކެނޑިގެން ނުދިޔަ އަދިވެސް މިއަދާ ހަމައަށް އަޅުގަނޑުމެން ތެރޭގަ. މިއަދުވެސް އަޅުގަނޑުމެންގެ މި ތެރޭގަ އުމުރުން ދުވަސްވީ އިހުގެ މީހުން ކައިރި އަހާލީމަ އެނގިގެންދޭ މެދުޒިޔާރަތް ކައިރިން ދަމުން ޞަލަވާތް ކިޔަވާ ތަކުބީރު ކިޔަވާ. މިއަދުވެސް ދުނިޔޭގަ ތިބި އުމުރުން ދޮށީ މީސްމީހުންނަށް މިކަން އެބަ އެނގިފަ ތިބި މީހުން އަދިވެސް އެބަ ތިބި. އެހެން އެކަންކަމުގެ އަސަރު ކެނޑިގެން ނުދާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން މި ވާހަކަ ދެއްކުމެއް ނޫން، މި ވާހަކަ ދައްކާ ހުއްޓާލުމެއް ނޫން. އަޅުގަނޑުމެން މި އުނގެނި ދަސްކޮށް ތާ އަބަދު މި އަޑުއަހާ މި ޢަޤީދާ އަޅުގަނޑުމެންގެ ހިތުގަ ބިންވަޅު ނަގައިގެން ނުވެ ޝިރުކާ ކުފުރުން އަޅުގަނޑުމެންނަށް ސަލާމަތް ނުވެވޭނެ. ދެން އެއަށްފަހުގަ އަލްއިމާމުލް ބަރުބަހާރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، والإيمان بأن الله تبارك وتعالى هو الذي كلم موسى بن عمران عليه الصلاة والسلام يوم الطور وموسى يسمع من الله الكلام بصوت وقع في مسامعه منه لا من غيره، فمن قال غير هذا فقد كفر بالله العظيم. އަދި ޠޫރު ފަރުބަދާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާ ޢަލައިހިއްސަލާމާ ވާހަކަ ދައްކަވާ ބަސް ވަޙީ ކުރެއްވި ކަމަށް އީމާން. މޫސާގެފާނަށް ﷲ ތަޢާލާގެ އަޑު އެކަލޭގެފާނުގެ ކަންފަތްޕުޅަށް އިވިވަޑައިގެންނެވި ކަމަށް، އަދި އެ އަޑަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޑުފުޅު ނޫން އެހެން އަޑެއް ނޫން ކަމަށް އީމާންވުމާ، މިނޫން ގޮތަކަށް ބުނާ މީހާ އެވަނީ މާތް ﷲ އަށް ކާފަރުވެފައިވާ ދެނެގަތުން. މިކަން އެނގިގެންދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިސާ ސޫރަތުގެ 164 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، "ورسلا قد قصصناهم عليك من قبل ورسلا لم نقصصهم عليك وكلم الله موسى تكليما." ރަސޫލު ބޭކަލުންގެ ތެރެއިން ތިމަން ﷲ، ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް އެ ބޭބޭކަލުންގެ ވާހަކަތައް ބަޔާންކޮށްދެއްވާފައިވާ، ކަލޭގެފާނު މައްޗަށް އެ ބޭބޭކަލުންގެ ވާހަކަތައް ބަޔާންކޮށްދެއްވާ ބޭބޭކަލުންނަށް، އަދި އެ ބޭބޭކަލުންގެ ވާހަކަ ބަޔާންކޮށްދެއްވާފަ ނުވާ ބޭބޭކަލުން ވެސް ވޭ. وكلم الله موسى تكليما. މިތާ ކައްލަމަގެ މާނަޔަކީ ވާހަކަ ދެއްކުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާހަކަ ދައްކަވާ ވާހަކަ ދެއްކެވުމަކުން މޫސާ ޢަލައިހިއްސަލާމަށް ބަސް ވަޙީ ކުރެއްވި. އާދެ، ދިވެހި ބަހުގަ ވާހަކަ ދެއްކުމޭ އޮތް ބަސް އޭގެ ދަރަޖަތަކަށް ބަލާއިރުގަ ވިދާޅުވުމާ، ބުނުއްވުމާ ވެސް އެބަ ކިޔޭ. އަދި އޭގެ ޚާއްޞަ ދަރަޖަތަކުގެ ތެރޭގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްޗެއް ބުނަނީއޭ ބުނުމުގެ ބަދަލުގަ މި ކިޔަނީ ޙަދީޘް ކުރައްވަނީ. އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބުނުން އެކަމަކު އެއީ އެކަލޭގެފާނަށް ދިވެހި ބަހުގަ އޮތް މަރުތަބާއެއްގެ ގޮތުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވުމޭ މި ބުނަނީ. ﷲ ތަޢާލާ އެކަލާނގެ ބަސްފުޅު ނަބީ ބޭކަލުންނަށް އެންގެވުމުގެ އެތައް ގޮތެއް އެބަހުރި. އެކަމަކު ﷲ ތަޢާލާގެ އެ ބަސްފުޅު ބުނުމޭ ދިވެހި ބަހުގަ ނުބުނޭ. ވަޙީ ކުރެއްވުމޭ ބުނޭ. ޤުރުއާންގަ މި އޮންނަނީ ޤާލަ، ނުވަތަ ޢަރަބި ބަހުގަ މި ބުނަނީ ޤާލަ. ޤާލަގެ މާނައަކީ ބުނުން. އާންމުކޮށް މި ބުނާހެން. އަދި އިނގިރޭސި ބަހުގަސް މި ބުނަނީ އެ ތަރުޖަމާ ކުރީމަ، he said، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ said، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް said، ހަމަ އާންމުކޮށް ބުނާހެން ބުނުން. އެކަން ދިވެހި ބަހުގެ އެ ދަރަޖަތަކަކަށް ދިޔުމުން އެގޮތަށް އެކަން އޮތުމަކީ އަޅުގަނޑު އިންކާރު ކުރާ ކަމެއް ނޫން. އެކަން މިތާގަ ކަލާމްގެ މާނައަކީ ވާހަކަ ދައްކާ އުސޫލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސީދާ އަޑުފުޅު މޫސާ ޢަލައިހިއްސަލާމް އިވިވަޑައިގަތީ. އިސްރާ މިޢުރާޖުގެ ރޭގަ ޖިބްރީލް ޢަލައިހިއްސަލާމާ ނުލާ އެއްވެސް މެދުވެރިޔަކު ނެތި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ﷲ ތަޢާލާ ބަސް ވަޙީ ކުރެއްވި. ވާހަކަ ދައްކަވާ އުސޫލުން. އެފަދައިން އެކަމަށް އީމާންވުމަކީ އަހްލު ސުންނަތި ވަލް ޖަމާޢަތުގެ ޢަޤީދާގެ ތެރެއިން ހިމެނޭ. މިކަން ކީރިތި ޤުރުއާންގެ އެހެން އާޔަތްތަކުން ވެސް ސާބިތުވެގެންވޭ. ޤަޞަޞް ސޫރަތުގަ މޫސާ ޢަލައިހިއްސަލާމްގެ ވާހަކަ ﷲ ތަޢާލާ ބަޔާން ކުރައްވާފަވޭ. އެންމެ ގިނައިން އެބޭކަލެއްގެ ވާހަކަ އެންމެ ތަފްޞީލުކޮށް ބަޔާން ކުރެވިފައިވާ އެއް ނަބިއްޔަކީ މޫސާ ޢަލައިހިއްސަލާމް. ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، فلما أتاها، މޫސާ ޢަލައިހިއްސަލާމް ޠޫރު ފަރުބަދައިގެ ކާރިއަށް ވަޑައިގަންނަ ހިނދު، نودي من شاطئ الوادي الأيمن من البقعة المباركة من الشجرة. އެ ވާދީ ތެރެއިން ބަރަކާތްތެރި ބިމުން އެތާގަވާ ގަހެއްގެ ތެރެއިން ގޮވާލެއްވޭ ނިދާއެއްގެ އަޑު މޫސާ ޢަލައިހިއްސަލާމަށް އިވިވަޑައިގަތެވެ. يا موسى، އޭ މޫސާއޭ. ޤުރުއާނަކީ ސީދާ ﷲ ގެ ބަސްފުޅު. އިންޖީލާ ތައުރާތާ ޚިލާފަށް، އިންޖީލާ ތައުރާތު ބަދަލުކޮށްފައިވާ ހިނދު މިއަދު ދުނިޔޭގަ އިންޖީލާ ތައުރާތު ބުނަނީ އެވެނި މީހުން ބުންޏޭ، މިވެނި މީހުން ބުންޏޭ މުޅިންވެސް. ޤުރުއާންގަ އެއާ ޚިލާފަށް ހުރީ ﷲ ތަޢާލާ އެ ކަލާނގެ އަމިއްލަ ޒާތުފުޅަށް ނިސްބަތް ކުރައްވާ އެތައް އާޔަތެއް ވަޙީ ކުރައްވާފަ. އޭގެ ތެރޭ މިތަން ހިމެނެނީ، يا موسى إني أنا الله رب العالمين. ހަމަ ކަށަވަރުން ތިމަން އިލާހީ ޢާލަމްތަކުގެ ވެރި ރައްބެއް. إني أنا الله رب العالمين. ހަމަ ކަށަވަރުން ތިމަން އިލާހީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެއީ މޫސާ ޢަލައިހިއްސަލާމް ﷲ ތަޢާލާ ޠޫރު ފަރުބަދައިގަ ވަޙީ ކުރެއްވި ބަސްފުޅު. މި ވާހަކަ އެންމެ ސޫރަތެއްގެ އެންމެ އާޔަތެއްގަ ނޫން އޮތީކީ. ޠާހާ ސޫރަތުގެ 11، 12، 13 ވަނަ އާޔަތާ ހަމަޔަށް ބަލާލުމުން މި ވާހަކަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަވޭ. އެކަލާނގެ ވަޙީ ކުރަނީ، فلما أتاها نودي يا موسى. އެ ގަހުގެ ކައިރިއަށް ދިޔަ ހިނދުގަ މޫސާ ޢަލައިހިއްސަލާމަށް ނިދާ އިއްވެވުނެ. ދިވެހި ބަހުން ނިދާ މި އަންގަނީ އެ އަޑު އިވުނު ވާހަކަ. إني أنا ربك. ހަމަކަށަވަރުން ތިމަންނީ ކަލޭގެފާނުގެ ވެރި ރައްބު ތަބާރަކަ ވަތަޢާލާ. فاخلع نعليك، ކަލޭގެފާނުގެ ފައިވާންޕުޅު ބާލުއްވާށޭ. إنك بالواد المقدس طوى. ހަމަކަށަވަރުން ކަލޭގެފާނު ތިވަނީ މުޤައްދަސްވެގެންވާ، މާތްވެގެންވާ ޠުވާއޭ ކިޔުނު ވާދީގައި. މިއަދުވެސް ޠޫރު ފަރުބަދަ އެބަހުރި. ސައިނާގަ، ޠޫރި ސައިނާއޭ ކިޔާ ވާހަކަ ޤުރުއާންގަ އެބައާދޭ. ސައިނާއަކީ މިސުރުގެ ހިސާބުގަ ބިމެއް. އެ ހިސާބުގަ ހުރި ފަރުބަދަޔަކަށް ޠޫރު ފަރުބަދައޭ މި ކިޔަނީ. އަދި އެ ހިސާބުގަ ޠުވާއޭ ކިޔުނު މި ވާދީ ވެސް އަދިވެސް އެބައޮތް. އެހެންވީމަ އެ ވާދީ ތެރެއިން އެ ފަރުބަދައާ ކައިރިން މޫސާ ޢަލައިހިއްސަލާމަށް މި ފުރަތަމަ ﷲ ތަޢާލާ ބަސް ވަޙީ ކުރެއްވި. އެކަލާނގެ ވަޙީ ކުރެއްވި، وَأَنَا اخْتَرْتُكَ فَاسْتَمِعْ لِمَا يُوحَىٰ. ހަމަކަށަވަރުން ތިމަން އިލާހު ކަލޭގެފާނު އިޚްތިޔާރު ކުރެއްވީމު. ފަހެ ކަލޭގެފާނަށް ވަޙީ އިއްވެވޭ ބަސްފުޅުތައް ކަލޭގެފާނު ކަނުލާ އަޑު އައްސަވާށޭ. إِنَّنِي أَنَا اللَّهُ لَا إِلَٰهَ إِلَّا أَنَا فَاعْبُدْنِي وَأَقِمِ الصَّلَاةَ لِذِكْرِي. މީ މޫސާ ޢަލައިހިއްސަލާމަށް ﷲ ތަޢާލާ އެންގެވި ބަސްފުޅަކީ. إِنَّنِي أَنَا اللَّهُ لَا إِلَٰهَ إِلَّا أَنَا. ހަމަކަށަވަރުން ތިމަން އިލާހަކީ لا إله إلا الله، ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ނުކުރެއްވޭ، ޙައްޤުވެގެން ނުވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. فَاعْبُدْنِي، ތިމަން އިލާހު އަޅުކަން ކުރާށޭ. وَأَقِمِ الصَّلَاةَ لِذِكْرِي، އަދި ތިމަން އިލާހު ޛިކުރުކޮށް ހަނދުމަ ކުރުމަށްޓަކާ ނަމާދު ޤާއިމް ކުރާށޭ. މޫސާ ޢަލައިހިއްސަލާމަށް ވެސް ﷲ ތަޢާލާ އެންގެވީ ނަމާދު ޤާއިމް ކުރަން. އިސްރާ މިޢުރާޖު އަރާވަޑައިގެންނެވި ރޭ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެއްވެސް މެދުވެރިޔަކާ ނުލާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަސް ވަޙީ ކުރެއްވި ހިނދުގަ، އެކަލޭގެފާނުގެ މައްޗަށް ފަރުޟު ކުރެއްވުނީ ފަރުޟު ފަސް ނަމާދު. އެންމެ ފުރަތަމައިނު މި އުއްމަތަށް ފަރުޟު ކުރެއްވުނީ އެ ވަގުތުގަ 50 ނަމާދު. އެ 50 ނަމާދާގެން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަތްވަނަ އުޑުން އެނބުރި ވަޑައިގަންނަވަނިކޮށް މޫސާ ޢަލައިހިއްސަލާމާ ބައްދަލުވެ ވަޑައިގެން ވިދާޅުވި ކަލޭގެފާނުގެ ރައްބު ތަބާރަކަ ވަތަޢާލާ ދަންނަވާށޭ ލުއިކޮށްދެއްވުމަށް. އެފަދައިން ލުއިކޮށްދެއްވަމުން ގޮސް އެ 50 ނަމާދު ފަސް ނަމާދަށް ބަދަލުކޮށް ލުއިކޮށްދެއްވި. އެ ފަސް ނަމާދުގަ 50 ނަމާދުގެ ދަރުމަ ސަވާބު ލައްވާފައިވާ ގޮތުގަ. އެހެންވީމަ މިތާނގަ ޢަޤީދާގެ ނުކުތާއަކަށް މިވަނީ ﷲ ތަޢާލާ ބަސް ވަޙީ ކުރައްވާ ކަމަށް، އެއީ އެކަލާނގެ މަޚްލޫޤުތަކުންނަށް އެއްފަދަވެގެންވާ ގޮތެއްގަ ނޫންކަމަށް އީމާން. ވާހަކަ ދައްކަނީއޭ ބުނާ ކޮންމެ ފަހަރަކު ﷲ ތަޢާލާއަށް ސިފަދީ އިންސާނުންނަށް އެއްގޮތް ކުރުމެއް ނުވޭ. ލާޒިމެއް ނޫން. އެކަމަކު ﷲ ތަޢާލާގެ ސިފަފުޅުތައް ނަފީ ކުރާ ފަރާތްތަކުން ބުނޭ، ﷲ ތަޢާލާއަކީ ވާހަކަ ދައްކަވާ އިލާހެކޭ ބުނެއްޖެނަމަ، ﷲ ތަޢާލާ ސިފަކުރެވެނީ، ﷲ ތަޢާލާ ސިފަކުރުމާ، ﷲ ތަޢާލާ ސިފަ ދިނުމަކީ އެއީ ބުދުހެދުމާ އަދި އެނޫން ކަންކަމާ އެއްފަދަ ކުރުން ފަދަ ނުބައި ކަމެކޭ. ﷲ ތަޢާލާ ވާހަކަ ދެއްކެނީ އިންސާނެއް ފަދައިން އަނގަ ހުރެ، އަދި އަނގައިގަ ދުލެއް ހުރެ، އޭގެން އަޑު ނުކުމެ، މީ އަސްލު މިއަދުގެ ސައިންސްގަ އަޅުގަނޑުމެން ގަބޫލުކުރާ ވާހަކަ ވެސް ނޫން. ތިބޭފުޅުން އަޑުއައްސަވާނެ މި ވާހަކަތަކު ތެރޭގަ އާދެ، ޤިޔާމަތުގެ އަލާމަތްތަކު ތެރޭގަ މި ފައިވާނުގެ ވަދުވެސް ވާހަކަ ދައްކާ ވާހަކަ. މިއަދު ބޫޓަށް އެރުމުން އެ ބޫޓުގެ ބަރުދަނާ އެ ބޫޓުގެ ހުންނަ ފިނިހޫނުމިން އެނގޭ ވަރަށް ވެސް ބޫޓުތައް އެބަހުރި. އެއީ އޭތީގެ ވާހަކަ ދެއްކުމަކީ. މިއަދު އަޅުގަނޑުމެން ބުނަނީ ވާހަކަ ދައްކާ ގުރައެކޭ. ކޮންމެ އިންސާނެއް ލައްވާ އަޑުތަކާ އެއްގޮތަކަށް ނޫން އަޑު ލައްވަނީ. މިއަދު އަޅުގަނޑުމެން ފޯނަށް ވެސް މި ވާހަކަ ދައްކަމުން ދަނީ. އެކަމް އޭގަ ދުލެއް ނުވަތަ އަނގައެއް ނެތް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެއަކީ އެއްވެސް މަޚްލޫޤަކާ އެއްފަދަ ވެގެން ނުވާ އިލާހު. ޤުރުއާންގަ ﷲ ތަޢާލާ އަންގަވަނީ، "لَيْسَ كَمِثْلِهِ شَيْءٌ." ﷲ އާ އެއްފަދަ ވެގެންވާ އެއްވެސް އެއްޗެއް ނުވޭ. އެކަމަކު އެކަލާނގެ އައްސަވާ ބައްލަވާވޮޑިގެންވާ އިލާހު. އަހަރުމެންނަށް އަޑުއިވޭ ފެނޭ، އެކަމަކު އަހަރުމެންނަށް ފެންނަ ފެނުމާ އިވޭ އިވުމާ ﷲ ތަޢާލާގެ ފެނިވޮޑިގަތުމާ އިވިވޮޑިގަތުމާ އެއީ އެއްފަދަވެގެންވާ ކަންކަމެއް ނޫން. އެހެންވީމަ، ﷲ ތަޢާލާ ބަސް ވަޙީ ކުރެއްވުން ޤުރުއާނުގަ މިފަދަ ޞަރީޙަ ޢިބާރާތުން އެނގިތުގަ އެ އޮތް ގޮތަށް ބަދަލުކުރުމެއް ނެތި އީމާންވުމަށް، އަދި ﷲ ތަޢާލާ އެކަލާނގެ މަޚްލޫޤުންނަށް އެއްވައްތަރު ކުރުމެއް ނެތި އީމާންވުމަކީ އެ އަހުލުއްސުންނަތި ވަލްޖަމާޢަތުގެ ޢަޤީދާއެއް. މިނޫން ގޮތަކަށް ބުނެ، ﷲ ތަޢާލާގެ ބަސްފުޅުތަކަކީ އެއީ ﷲ ތަޢާލާ އުފައްދަވާފައިވާ މަޚްލޫޤެކޭ، އެއީ އިންސާނުން ވާހަކަ ދައްކާ ވާހަކަ ދެއްކުމެއް ނޫނޭ، މިފަދައިން ބުނާ ބުނުމަކީ ބާޠިލު ބަހެއް. އެހެން އުއްމަތުގަ އެ ޒަމާނުގަ ވެސް ވަރަށް ބޮޑެތި ޢަޤީދާގެ މައްސަލަތައް ނުކުމެގެން ދިޔަ ﷲ ތަޢާލާގެ ސިފަފުޅުތަކާ ބެހޭ ގޮތުން. އޭގެ ތެރޭ މި ސިފަފުޅަކީ މި ފިޢުލީ ސިފައެއް. އެކަލާނގެ ޢަމަލުފުޅުތަކުގެ ތެރެއިން ހިމެނޭ ޤުރުއާނާ ސުންނަތުން ސާބިތު ސިފައެއް. މި އެ ސިފައެއް އަޅުގަނޑުމެން އީމާންވާންޖެހޭނެ ފަދައިން އަޅުގަނޑުމެންގެ ސިކުނޑީގަ އެއްވައްތަރު ކުރުމެއް ނުވަތަ އުނިކުރުމެއް ވެސް ނެތި. އިންޝާﷲ މިއަންނަ ހަފްތާގައި ވެސް ހަމަ މިފޮތުގެ އެހެން ދަރުސްތަކާއިގެން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ އަޅުގަނޑު މިއަދުގެ ދަރުސް ކުރުކޮށްލާނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.